กราบสวัสดีเอฟซีสู่ผู้สู่คนครับ มื้อนี้ลุงหลอดมีรายการบั้งไฟบ้านคุ้มนะครับ อำเภอมหาชนะชัย จังหวัดยโสธรนะครับ วันที่ 16 พฤษภาคม 2568 นะครับ รายการบั้งไฟมีดังต่อไปนี้นะครับ บั้งที่หนึ่งกำไรแสนนะครับ บั้งที่สองสิงห์คะนองนานะครับ บั้งที่สามขันทองนะครับ บั้งที่สี่ฟ้าเคียงตะวันนะครับ บั้งที่ห้าสีกาตอง บั้งที่หกกันเจริญ บั้งที่เจ็ดจิเบิกฟ้านะครับ บั้งที่แปด ส.ไพศาลนะครับ เก้าสมคิดการเบาะ 10 อ.เฉลิมพล 11 ส.ราชวงศ์ 12 สามเทพ 13 จ.เจริญสุข 14 โกแก่ 15 ส.พรพิมล 16 อ่าวแดง 17 ฮวดทองคำ 18 กุหลาบขาว ตุลาการโดยพ่อแดนะครับ คุณแก่แด ชุดใหญ่นะครับ บวกคุณหลอดนะครับ คุณหลอดลำชีนะครับ บวกคุณแทนนะครับ ใบอ่อนเดินหลาน บวกคุณซี่หมง คนล่าสีนะครับผม อย่าลืมไปให้กำลังแรงใจกันนะครับผม น่าจะมีค่าบักเงาะนะครับ บ่ฮู้ว่าจักบาทนะครับผม ผู้ใดไปภาคสนามก็เตรียมไปละกันนะครับผม ส่วนความชอบส่วนตัวลุงหลอดว่าสิบ่ติ๊กให้นะครับ แต่ก็เป็นแนวทางละกันนะครับ ลุงหลอดมักนะครับผม ขันทองนะครับ เป็นบั้งไฟที่ลุงหลอดเคยหมานนะครับ จิเบิกฟ้านะครับผม อ.เฉลิมพลนะครับผม สามเทพนะครับผม ถึงมื้อนี้สิบ่ผ่านก็ซ่างเถาะนะครับ แล้วก็ ส.พรพิมลนะครับผม ห้าบั้งนะครับ เป็นความชอบส่วนตัวนะครับ ความชอบส่วนตัวอีหลีหลอนะครับ บ่ได้เกี่ยวข้องไฟใดๆทั้งสิ้นนะครับ บ่ได้รู้จักกันเป็นการส่วนตัวนะครับ เห็นด้วยก็ตาม เห็นต่างก็สวนนะครับผม มื้ออื่นก็ยังมีรายการลุงหลอดลงไปแล้วสามหมู่บ้านแล้วนะครับผม ทั้งบ้านดอนแดง ดอนสุกนู่นก็เรดาร์ตุตุนะครับ ทางคำผักหนามนะครับผม ก็กะทิลอยฟ้าบวกพายดำนะครับ แล้วก็ทางบ้านคุ้มก็มีพ่อแดนี่แหละนะครับ คุณหลอด คุณแทน แล้วก็คุณซี่หมงนะครับผม อย่าลืมไปให้กำลังแรงใจกันนะครับ เพราะว่าบั้งไฟก็มีเชียร์หลายหม่องอยู่นะครับ เป็นตาเชียร์ก็มี บั้งไฟแอบแซบลุงหลอดก็มีกันนะครับผม กันเจริญกับสีกาตองนะครับ เป็นบั้งไฟแอบแซบนะครับ กับอ่าวแดงนะครับ กับกุหลาบขาวนะครับ กับ ส.ไพศาลนะครับ เอาเข้าไปนะครับ ยังไม่เข็ด ยังไม่เข็ดนะครับ ให้ยายๆไป เดี๋ยวมันก็ถืกเองนะครับผม นี่เว้าเล่นซื่อๆดอกนะครับผม ก็ไปเบิ่งเอาละกันนะครับผม ก็ห้าบั้งนี่ก็น่าจะนะครับผม น่าจะหวานอยู่นะครับ สำหรับลุงหลอดมอง คันห้าบั้งนี่ก็น่าจะเข้านะครับ น่าจะเข้าหลายกว่าบ่เข้าอยู่นะครับ แต่ว่าคันมันเป็นคือมื้อนี้นะครับผม มันก็บ่เข้าดอกนะครับ ให้จักบั้งมันก็บ่เข้านะครับ เพราะมันแดงนะครับ หากข้อมูลผิดพลาดประการใดลุงหลอดเอฟซีต้องกราบขออภัยไว้เป็นอย่างสูง ขอบคุณที่ติดตามรับชมลุงหลอดเอฟซี สวัสดีครับ